డాక్టర్ గారు దేవిక ఇలా అడుగుతున్నారు. మా బాబు వయసు 10 సంవత్సరాలు. వాడు చూడడానికి సన్నగానే ఉంటాడు. కానీ వాడు రాత్రి పడుకున్నప్పుడు గురకలు పెడుతూ ఉంటాడు. వాడికి ఈ వయసులోనే గురక సమస్య రావడం మాకు చాలా బాధగా ఉంది. మా మామగారు కూడా చిన్నప్పుడు ఇలాగే గురకలు పెట్టేవారని మా అత్తయ్యకి వాళ్ళ అమ్మగారు చెప్పారట. గురక సమస్య వంశపార్యపరంగా వస్తుందా? సలహా ఇవ్వండి అని అడుగుతున్నారు. దేవిక గారు, మీ 10 సంవత్సరాల బాబుకి గురక వస్తుంది అంటున్నారు. మీరు అడిగినట్టు గురక అనేది వంశపారంపర్యంగా వచ్చే అవకాశము ఉంటుంది. అయితే అసలు గురక అనేది ఎందుకు వస్తున్నది అనేది మూల కారణం చూడాలి. ఎందుకంటే జనరల్గా మనం ముక్కు ద్వారా గాలి తీసుకునేటప్పుడు ముక్కు నుంచి ముక్కు వెనకాల భాగం గాలి వెళ్ళి తర్వాత ఇక్కడ గొంతులోకి వెళ్ళి ఆ తర్వాత ఛాతీలోకి వెళ్తుంది. ఈ శ్వాస నాళం అనేది ఏదైతే ఉంటుందో రెస్పిరేటరీ ట్రాక్ట్ అనేది, ఆ దారిలో ఎక్కడైనా అబ్స్ట్రక్షన్ అంటే ఆ దారి ఎక్కడైనా సన్నగా అయినా కూడాను లేదా సగం మూసుకున్నట్టుగా అయినా కూడాను ఆ గురక అనేది వస్తుంది. ఇది వంశపారంపర్యంగా కొంతమందికి శ్వాసనాళమే చిన్నగా ఉండే అవకాశం ఉంటుంది. అందుకనే కొంతమందికి వంశపారంపర్యంగా వస్తుంది అని అంటారు. అయితే దీనికి ఇవి ఉన్నప్పుడు ఏమవుతుంది, పర్వాలేదు ఇది వంశపారంపర్యంగానే ఉంది, ఇది పెద్ద టెన్షన్ పడాల్సింది లేదు అని వదిలేయకుండా ఒక్కొక్కసారి వీటికి ఏమైనా ట్రీట్మెంట్ ఉందేమో అని చూడడం మంచిది. ఎందుకంటున్నానంటే ఈ అబ్స్ట్రక్షన్ ఇలా ఉండడం వల్ల గురక రావడం అనేది మన శరీరానికి పూర్తిగా ఆక్సిజన్ వెళ్ళట్లేదు అని ఒక విషయానికి సూచన. అలాంటప్పుడు ఒక్కొక్కసారి అది నిద్ర డిస్టర్బెన్స్ చేస్తుంది. అలాగే నిద్ర సరిగ్గా లేకపోవడం వల్ల మెదడు మీద కొంచెం చెడు ప్రభావం ఉంటుంది. మీ బాబుని వెంటనే ఈఎన్టీ డాక్టర్కి లేదా లంగ్ స్పెషలిస్ట్ కానీ చూపించి పూర్తిగా ఆ శ్వాసనాళం అనేది సరిగ్గా ఉందా లేదా ఎక్కడైనా ఎక్స్ట్రా గ్రోత్ లాంటివి ఏమైనా ఉన్నాయా, ఉంటే వాటికి ఏమైనా ట్రీట్మెంట్ అవసరమా అనేది చేయించడం మంచిది. ఇవాళ రేపు స్లీప్ స్టడీస్ అనేవి కూడా చేస్తున్నారు. దీని ద్వారా వాళ్ళకి ఎంత కెపాసిటీ ఉంది అనేది మనకు పూర్తిగా అర్థమవుతుంది.